వావ్, అసలు ఏమన్న ఎనర్జీయా! అంటే ఎక్కడ ఈవెంట్స్ చేసినా అబ్బాయిల సౌండ్ ఎక్కువ వినిపిస్తుంది, కానీ ఇవాళ అస్సలు స్వాగ్ లో ఉన్నారుగా అమ్మాయిలందరూ. ఇదంతా విజయ్ కోసమే కదా. ఓ మై గాడ్, ఎంత కాకపోతే పాపం అబ్బాయిలు అలా వెనక్కి పడేశారు అందరు కలిసి. మనం సేమ్ బ్యాచ్ బయ్యా, బ్యాక్ బెంచెస్, నో ప్రాబ్లం. వావ్, సో నైస్ టు సీ యూ ఆల్. అవును, ఇంతకీ టైంలో ఎగ్జామ్స్ జరుగుతున్నాయి అనుకుంటా కదా, ఇంత ఫ్రీగా ఉన్నారేంటి? ఎగ్జామ్స్ జాంతనాయి. ఓన్లీ విజయ్, ఓకే సూపర్. సో మరి రెడీయా ఫర్ ద నైట్? ఏ రౌడీ, టీ షర్ట్ వేసుకున్నా చక్కగాలే ఒకసారి నువ్వు. ఇంత అందమైన రౌడీలు ఉన్నారా భీమవరంలో? కమ్ ఆన్, టాక్సీ వాళ్ళ చూసి రాగానే వాట్స్ యువర్ ఫీలింగ్? విజయ్ చాలా బాగున్నాడు అండ్ కామెడీ బాగుంది. విజయ్ దేవరకొండ అయితే నేనైతే ఫిదా, అసలు అలా చూస్తూ ఉండిపోతా. ఆ సాంగ్ ఉన్నాయి సూపర్, అంతే నాకైతే గూస్ బంప్స్ వచ్చేస్తాయి అసలు ఆ సాంగ్స్ వింటే. విజయ్, ఐ లవ్ యూ. హాలీవుడ్, ఐ లవ్ యూ టూ. ఏ హాలీవుడ్ ని చూసారా? సినిమాలో ఏమో గుండు ఉంది, సక్సెస్ మీట్ కి జుట్టు వచ్చేసింది. హాలీవుడ్, ఐ లవ్ యూ టూ. ఒక్కసారి నాకు ఐ లవ్ యూ చెప్పు చాలు. ఓ మై గాడ్, నేను అక్కడికి వెళ్ళి ఆయనతో నీకు ఐ లవ్ యూ చెప్పిస్తా, డోంట్ వరీ, ఫీల్ అవ్వద్దు. హాలీవుడ్ గారు, నో అదర్ చాయిస్, ఒక్కసారి మీ ఫ్యాన్ కి, మీ గర్ల్ ఫ్యాన్ కి ఐ లవ్ యూ అంట చెప్పేస్తే. అరే మైక్ లో చెప్తే పాపం వాళ్ళు అందరూ వింటారు కదా. ఎలా, ఇలా నార్మల్ గా కాదు, మీ మీ స్టైల్లో, మీ క్రియేటివిటీ మొత్తం వాడి చెప్పాలి ఇప్పుడు మీరు. మా అమ్మ ఇంట్లో టీవీ చూస్తుంది, సో ఐ కాంట్ రీడ్ ఇట్ టు ఎనీథింగ్. ఏంటండి? ఇప్పుడు ఏం చెప్పలేను, మేబీ ఆఫ్టర్ ది ఈవెంట్. ఆఫ్టర్ ది ఈవెంట్? ఎందుకండి మనం కంటెంట్లు ఇవ్వడం అసలు? ఓకే, సో ఎనీవే, మీకు చాలా మంది అయితే ఫ్యాన్స్ ఉన్నారు, ఒక్కసారి లేచి అలా వేవ్ చేసేస్తే వాళ్ళందరూ హ్యాపీ ఫీల్ అవుతారు. థ్యాంక్ యూ సో మచ్. అందరికీ నమస్కారం. ఫస్ట్ ఆఫ్ ఆల్ అ బిగ్ థ్యాంక్ యూ ఫ్రమ్ మై సైడ్ ద మ్యూజిక్ టీమ్ ఫర్ మేకింగ్ టాక్సీ వాలా సచ్ అ బిగ్ బ్లాక్ బస్టర్ రైడ్ అండ్ ఆల్సో ఫర్ యాక్సెప్టింగ్ మాటే వినదుగా. యు ఆర్ లైక్ ద సాంగ్ రైట్? హౌ డు యూ లైక్ మాటే వినదుగా? So yeah, I mean, this taxi ride has been pretty bumpy ride, you know. We've had a very fast takeoff. It was a very awesome project to be part of. But then later on, as all of you know, this ride has been there for 2 years. And it went through a lot of issues, a lot of small issues on the way, and the piracy being the biggest one. But throughout the journey, I think because of the support of such a big production label, like GA2 and UV, we were able to pass through them. We were able to get past them pretty smoothly. First, I would like to thank Rahul for this extraordinary project. See, it's a new kind of a film. It's a complete package. Like, it's got comedy, it's got a very different kind of a story subject and ends well. And GA2 took that kind of a bold step to come up and encourage this team to come up with this product. And so my big thanks to Arvind Garu for taking up this project. And also, I want to thank my team, the music team, starting with the lyricist Krishnagant. I don't know Telugu, so I completely trusted in his instinct to write the lyrics. And from the reviews, I hear that it's amazing and everybody's loving the lyrics. Big thank you to them. And to my singers, Shreya Ghoshalji, Revanth, Hemachandra, and of course your favorite Sid Sriram, because he sang it and it became a super duper hit. Mate Vinidhuga has become, and I'm extremely thankful to him also. I would also like to thank Bannivas Garu. Hi Priyanka. I've been part of many films, but I want to stress this point about Vasu Garu. At least a week before the final mix of the movie, he was in the studio and he was so patient enough to go through every reel
And I mean, that kind of detailing, he was patiently going through the reels and gave us some really valuable suggestions, which of course translated well to the background score. I'm extremely thankful to his vision. And he's a man who's been part of so many blockbusters. So his judgment is amazing. And a huge thanks to Vasu Garu for that time and encouragement. And of course to Vamsi Garu. I have not met him personally. But Rahul, I hear that, you know, he's an extremely dedicated and wonderful taskman. Also, our dear producer, SKN. SKN brother, thank you so much. I mean, he's been the most sweetest and also a very prompt producer. I mean, see, after the piracy issues, we've gone through a lot of rework and reissues and things like that. And SKN Baru was very, very cooperative and prompt in getting things done. And I would also like to thank my music team back in Chennai, the sound team comprising of Sachin and Rajakrishnan sir, done a phenomenal job on the film. And my brothers, Srijit and Sujit, for being with me throughout the journey. So from Taxiwala, here's what my point is. See, whatever be the struggles, you just have to believe in your instinct. We believed in the script right when Rahul told us the script. It was a phenomenal script. But whatever be the hurdles, it's come out to be the blockbuster it has become. So it is believe in your instinct, work hard, filter out the negativity. Even though the success is going to be delayed, it'll be a blockbuster sweet success like what we are experiencing. So thank you. Keep supporting this young team. I will be coming up with more projects. So look forward to your support. Thank you. I'm so happy to be a part of this project. As he said, we faced a lot of hurdles in between. But it doesn't matter. End of the day, it's a blockbuster. Yeah. It's all because of you guys. Thank you so much. We need your support as always. Thank you. అందరికి అందరూ సినిమా చూసినట్టే అనుకుంటున్నా. సో గుడ్, కామెడీ నచ్చిందా సినిమాలో? డైలాగ్స్ నచ్చాయా? థ్యాంక్ యూ వెరీ మచ్. అండ్ ఆయన డైలాగ్స్ నచ్చాయా అని ఎందుకు అడిగారంటే పర్టికులర్గా రాసింది ఆయనే డైలాగ్స్ అన్నీ కూడా, మనం ట్యాక్సీ వాళ్ళలో విన్న డైలాగ్స్ అన్నీ, అందుకే అంత క్లియర్గా అడిగారు. థ్యాంక్ యూ అండి. అండ్ యా ఓకే, డైలాగ్స్ రాసే ఆయనకే మిమ్మల్ని చూస్తే మాట రావట్లేదంటే మీ పవర్ మీకు అర్థమైందా ఎప్పుడైనా? రౌడీస్ హాలీవుడ్. అందరికి నమస్కారం. నా పేరు హాలీవుడ్ కాదు, నా పేరు విష్ణు. మాకు హాలీవుడే కా. థ్యాంక్స్ అలాట్ మూవీ చూసినందుకు, ఈరోజు ఇక్కడికి వచ్చినందుకు. ఏం అంటే, నేను నార్మల్గా కార్నర్లో కూర్చొని ఏదో జస్ట్ కమెంట్ చేస్తూ ఉంటా. ఎవరు అమ్మాయి? మొత్తం అమ్మాయిలే. యా థ్యాంక్స్ అలాట్ మూవీ చూసినందుకు. నేను పోయినాక విజయ్ వస్తాడు. విజయ్ విల్ టాక్ అలాట్. సో ఐఎమ్ గోయింగ్ టు పాస్ ఇట్ ఆన్ టు రవి. బాగుంది, తప్పించుకుంటున్నావు. సరే, వెల్ ఏంటి, అందరూ అమ్మాయిలు అంటే అబ్బాయిలు లేరా? రౌడీ వచ్చాక రౌడీ వాళ్ళ గ్యాంగ్ అంతా రాకుండా అమ్మాయిలు అమ్మాయిలు అంటే అలాగా? సరే, హలో హలో, అమ్మాయిలు కూడా రౌడీ గ్యాంగ్. సారీ, అది ఇట్స్ ప్రూవింగ్ దాట్. వెల్,
వస్తూ వస్తూ చూసాము ఇంత ఫ్యాన్ ఫాలోయింగ్ ఆ విజయ్, ఇట్స్ మ్యాజిక్ మ్యాన్. ఐ మీన్ ఇట్స్ 2 అవర్స్ ఆఫ్ మ్యాజిక్. మేము నడుచుకుంటూ వచ్చిన పోస్టర్లు విజయ్ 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 దేవరకొండ. వెల్ దిస్ ఇస్ యువర్ రైడ్. సో ఇందాక ఏవీలు చూశాను, మస్తు చేసినారు మీరు అంతా, అసలు చాలా చాలా బాగా చేశారు. ఐ మీన్ అది ఒక ఇందాక ఆవిడ అన్నట్టుగా ప్రొఫెషనల్ ఏవీస్ అవన్నీ చాలా బాగున్నాయి. అయితే విజయ్ వస్తున్న టైంలో ఎవరో డాన్స్ చేశారండి, ఆయన మళ్ళీ చేస్తే బాగుంటుందని నా ఫీలింగ్. ఎందుకంటే ఎవరు చూడలేదు, అందరూ విజయ్ గారి యూనో మెస్మరైజ్ అయిపోయారు ఆ టైంలో. పాపం ఈయన డాన్స్ చేస్తూ ఉన్నారు కానీ హీ డిజర్వ్స్ అ బిగ్ అప్లాస్. ఇట్స్ అన్ అమేజింగ్ ఎమోషనల్ ప్లే. సో వెల్, అది ఎలా ఉన్నా ఇంత మంచి ఆపర్చునిటీ ఇచ్చి, ఎప్పుడు నేను రాని భీమవరంకి నన్ను తీసుకొచ్చి, నేను రావాలనుకునేవాడిని బట్ ఇంత మంచి సందర్భానికి వస్తానని నేను ఎక్స్పెక్ట్ చేయలేదు. ఇంకో గొప్ప విషయం ఏంటంటే మీ ఏవీల్లో చూసా రామ్ చరణ్ ఉన్నారు, ఆయనతో నేను వినయ విధేయ రామ చేస్తున్నా. ప్రభాస్ ఉన్నారు, ఆయనతో సాహో చేస్తున్నా. ఈ సంవత్సరం ఒక ముగ్గురు అమేజింగ్ స్టార్స్ తోటి నేను పనిచేసి సినిమాలో ఉన్నా. మూడో స్టార్ ఎవరు? రౌడీ, యువర్ రౌడీ. యా, సో థ్యాంక్స్ అ లాట్ ఈ ఆపర్చునిటీ ఇచ్చిన రాహుల్ సంక్రిత్యాన్, ద మాస్టర్ మైండ్ బిహైండ్ దిస్ హోల్ స్టోరీ ఇవన్నీ, అండ్ నన్ను యూనో మంచి ఒక రోల్లో పెట్టినందుకు. నేను ఇవ్వా, మైక్ నా దగ్గర ఉంది, మీరు అరిస్తే నేను ఇవ్వా. రవి, రవి గారు నా దగ్గర ఇంకో మైక్ ఉంది, నేను ఇచ్చేస్తా. లేడీస్ లేడీస్ విన్, లేడీస్ విన్. But thanks a lot. This is an awesome experience, awesome ride. Thank you so much for the production houses. Inta support ichi SKN garu, Banivasu garu, Geeta Arts to Vamsi garu villandaru. Thank you so much. Thank you Vishnu. Super college idi. Must enjoy chestam. Ichchestunna mic. Okay? Right. Thanks. And ippudu stage meediki invite chesedamu beautiful gorgeous Priyanka. Priyanka, please welcome. మామూలుగా విజయ్ని చూస్తే ఇక్కడున్న అమ్మాయిల మనసు మాట అసలు వినదు, అలాంటిది తనతో వర్క్ చేసేటప్పుడు మీకు ఎలా ఉంది? హౌ వాట్స్ యువర్ ఎక్స్పీరియన్స్ వర్కింగ్ విత్ విజయ్ దేవరకొండ? ఇది అసలు మోస్ట్ కామన్ క్వశ్చన్ నాకు, వర్కింగ్ విత్ విజయ్ ఎలా ఉంటుంది? ఐఎమ్ బోర్డ్ మ్యాన్. ఎలా ఉంటుంది మీకు చూస్తే ఎలా అనిపిస్తుందో నాకు రోజు అలానే అనిపించేది. అంటే చూస్తే ఆన్ స్క్రీన్ మాకు చాలా అనిపిస్తుంది, అవన్నీ మీకు కూడా అనిపించాయా? అర్జున్ రెడ్డి అప్పుడు అనిపించాయి, అర్జున్ రెడ్డి అప్పుడు. కానీ షూట్ చేసేటప్పుడు చాలా ఫ్రెండ్లీగా రిలాక్స్డ్గా చిల్డ్ అవుట్గా ఉంటాం కాబట్టి ఏం పెద్ద. ఈవిడ అబద్ధాలు బాగా ఆడతారు, తెలుగు కొంచెం వచ్చని చెప్పి మొత్తం స్పీచ్ అంతా తెలుగులోనే ఇస్తున్నారు. రియలైజ్ అయ్యారా మీరు? తెలిసిపోతుంది కదా, తెలుగు అమ్మాయి నేను. ఓకే, ఎక్కడి నుంచి? అనంతపూర్. అనంతపూర్, సూపర్. ఓకే, మన అమ్మాయి డ్రెస్ చూడగానే కొంచెం ఒక ఐడియా వచ్చింది, అమ్మాయి మాట విన్నాక పూర్తిగా ఐడియా వచ్చేసింది. అక్కడ విజయ్ దేవరకొండ అమ్మ. పైరసీ అయిన మూవీ హిట్ కొడితే ఆ కిక్కే వేరబ్బా. సో హాయ్ గైస్, రౌడీ కావాలి కదా, అమ్మో ఎంతమంది ఉన్నారు అసలు. విష్ ఐ హ్యాడ్ స్టడీడ్ ఇన్ దిస్ కాలేజ్ మ్యాన్. వావ్, వీ వాంట్ రౌడీ సిమ్స్ నెక్స్ట్. నువ్వే చాలా బాగా అనిపిస్తుందండి సినిమా, సెల్ ఫోన్లో కాకుండా థియేటర్లో చూసినందుకు పెద్ద హిట్ చేశారు, చాలా చాలా థ్యాంక్ యూ. అండ్ మా ప్రొడ్యూసర్ గారికి, మా హ్యూజ్ ప్రొడక్షన్ హౌసెస్ విత్ స్టూడ్ బై నో మ్యాటర్ ఎన్ని ప్రాబ్లమ్స్ వచ్చినా ఎన్ని ఇష్యూస్ వచ్చినా. చాలామంది డిజిటల్ రిలీజ్ అన్నారు బట్ స్టిల్ థియేటర్లో రిలీజ్ చేశారు. మా 2 ఇయర్స్ ఆఫ్ వెయిట్ ఫలించింది, రైట్? ఇంకా యా, దట్స్ ఇట్. విజయ్ గారు, ఫ్రమ్ ద మూమెంట్ ఐ కేమ్ హియర్ నేను చూస్తున్నాను ప్రతి ఒక్కళ్ళు కూడా, నేను ఆడియన్స్లోకి వెళ్ళిన ఒక్కటే మాట, ఐ లవ్ విజయ్, ఐ లవ్ విజయ్. ఇంకో మాట నాకు అసలు వినిపించట్లేదు, దే ఆర్ బ్లషింగ్ సీరియస్లీ. అసలు మీరు స్టేజ్ మీదకి వచ్చాక ఆ ప్రేమను మీరు ఎలా తట్టుకుంటారో? కానీ అక్క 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 ఏం మాట్లాడుతున్నావు? అక్క ఎవరు?
మీరే? ఓ నేనేనా? ఓకే చెప్. ఏం మాట్లాడుతున్నావు అక్క? ఐ లవ్ యూ ఏంటి? పేజీలు పేజీలు ప్రేమ లేఖలు రాస్తే లవ్ లెటర్సా? థౌజండ్స్ ఆఫ్ లవ్ లెటర్స్ వచ్చాయి తెలుసా మన విజయ్ దేవరకొండ కోసం. ఓ మై గాడ్, తెచ్చావా దాన్ని ఇక్కడికి? ఎస్. కొంపు తీసి చదివే ఆలోచనలు ఏమైనా ఉన్నాయా? విజయ్ దేవరకొండ చదవబోతున్నారన్నమాట. సో గైస్, ఇగో ఒక్క నిమిషం ఎట్రా, అంటే పాపం రాక రాక భీమవరం వస్తే అలా భయపెట్టి పంపించేయకూడదు కదా ఆయన్ని. సో మనం మనం ఏం చేద్దాం అంటే మనమే చదువుతాము, ఆయన వింటారు. ఆయన సెలెక్ట్ చేస్తారు బెస్ట్ లెటర్స్ వాళ్ళే, ఆయనే సెలెక్ట్ చేస్తారు. ఇప్పుడు ఆయన లక్కీ డ్రా తీస్తారు అందులోంచి. ఈ రోజు మన లక్కీయెస్ట్ రౌడీ ఆయనే సెలెక్ట్ చేయబోతున్నారు. కమ్ ఆన్ గైస్. ఒక లెటర్ ఇప్పుడు చదవబోతున్నాము. రమ్యశ్రీ అంట, రమ్యశ్రీ. ఓకే లెట్స్ సీ ఏం రాసిందో. విజయ్ మూడు హార్ట్స్ పక్కన, దేవరకొండ రెండు స్మైలీలు, మళ్ళీ మూడు హార్ట్స్. ద వెరీ ఫస్ట్ థింగ్ ఐ వుడ్ లైక్ టు సే ఈజ్ సారీ, నాట్ జస్ట్ ఏ లైక్ బట్ ఐ లవ్ యూ, ఐ లవ్ యూ టు ద కోర్. యువర్ మూవీ అర్జున్ రెడ్డి, మళ్ళీ రెండు హార్ట్స్. మేడ్ మీ నాలుగు చుక్కలు. ఐ కెనాట్ ఎక్స్ప్రెస్ హౌ మచ్ ఐ లవ్ యూ డాట్ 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 డాట్. లాట్స్ ఆఫ్ హిట్స్ అండ్ లాట్స్ ఆఫ్ హ్యాపీనెస్ ఇన్ యువర్ కెరీర్ ఫ్రమ్ ఆల్ యువర్ ఫ్యాన్స్. ఐ నెవర్ ఎక్స్పెక్టెడ్ దిస్ డే దట్ ఐ విల్ సీ యూ. ఐ కెన్ గెట్ వన్ సెల్ఫీ విచ్ విల్ బీ ద బెస్ట్ గిఫ్ట్ ఫర్ మై లైఫ్ బ్రో. బ్రో అని రాసిన ఐ లవ్ యూ ఏమిటి? బ్రో ఏమిటి? ఏం జరుగుతుంది ఇక్కడ? ఆల్ ఇండియన్స్ ఆర్ ఆల్ ఇండియన్స్ ఆర్ మై బ్రదర్స్ అండ్ సిస్టర్స్ అన్నది ఫాలో అవుతుందా పాప? వాళ్ళకి ఐ లవ్ యూ కూడా చెప్తారా? అంటే అన్నయ్యని ప్రేమించకూడదా? డెఫినెట్ గా ప్రేమించవచ్చు. ఈ చెల్లెమ్మకి విజయ్ దేవరకొండ దగ్గర నుంచి డెఫినెట్ గా మూడు హార్ట్స్ పంపిద్దాం. ఓకే, చెల్లెమ్మ పేరేంటి? చెల్లెమ్మ పేరు రమ్యశ్రీ. చెల్లెమ్మ మూడు హార్ట్స్ టు యు అండ్ వన్ కిస్ ఆన్ ద చీక్. ఆహా, సూపర్ సూపర్ సూపర్. And the very next letter to Mr. Arjun Reddy. You're being such an amazing personality, inspiring lot of people. With nature, be you. With love, Chamber of Secrets, Snazzy. Enta simple ga, enta cute ga rasindi. And then next letter. Next letter from S. Ashwita Andi, Women's College. It's not a simple word to determine you. We all are waiting for your arrival. No more wait. Is the day. Love you Chinnu, I love the way you be. Rowdy! So, manam three luckiest letters chadvesamu. Adhe Vijay Devarakonda meer lasin letter chadivite. Come on girls! Pilchetama, mana Vijay Govind, mana Arjun Reddy, mana Vijay Go... Vijay Devarakonda garu, please come on to the dais. Ego, okka nisham, okka nisham. ఆయన అక్కడ కూర్చుని చదువుతారు. అంటే అది తెలుగులో ఉంటే కొంచెం టైం పడుతుంది, ఇంగ్లీష్లో ఉంటే ఫటాఫట్ చదివేస్తారు ఆయన. నాకు హాలీవుడ్ చదివితే చాలా బాగుంటుంది అన్న ఫీలింగ్. హాలీవుడ్ చదివితే ఓకే, ఓవర్ టు హాలీవుడ్. నాకు రాసిన లవ్ లెటర్, మీ విష్ణు స్టూడెంట్స్ రాసిన లెటర్ విష్ణు చదువుతారు. ఓం అర్జున్ రెడ్డి, ఫస్ట్ అదే ఉంది, ఫస్ట్ ఐ లవ్ యూ చెప్పిన అమ్మాయికి రిప్లై ఇవ్వు. I'll finish the letter first. It says, Om Arjun Reddy, oka disfigured love symbol undi, and baby, nee valla famous aina padam nenu palikinappudu, nee pedavulapai vacche chirunavvu chudalani eppati nuncho wait chestunanu, anta cute ga ela puttesa ammo, asalu. I like your attitude, I like your smile. Totally, I love you so much. T, actually this letter is shared by two women. T Bala Bhargavi and G Navya, SVECW. Letter e kada share inkem gaad kada, only letter. I don't know. Bala Bhargavi and Navya, I love you too. Wow. Sharing is caring. Okay. Inka chadutunnara? One more letter please. Inkota Vishnu. ఇంకోటి ప్రియాంక చదివిద్దాం.
హమార్ తుమ్ ఎలక్ట్రానిక్స్ ఎప్పటికీ లవ్ ని ఎమిట్ చేస్తూ. వాట్ ఇస్ దిస్? తోడుగా రోజు ఓపికతో నీదగా ఐ లవ్ యూ చెప్తూ సంతోషంగా ఉంచుతా. అబ్బో ఉంచుతా. దిస్ ఇస్ వెరీ లాంగ్ లెటర్ మ్యాన్. Or else I'll be fused out until last low. Please accept my love current to flow through you. Or else I will be fused out. By Bhavya Shri 3ECEA. Roll number kuda undi. Pin code marchipoyava amma. Mottam electronics anta letter lo kalipi ammai chadukunnadanta andulo petti. Please amplify my weak signal into strong signal like a transistor. Amplify. ఈ తెలివి చదువులో పెడితే ఉంటది. ప్రియాంక నీకు ఎలక్ట్రానిక్ స్పెల్లింగ్ వచ్చా? రాదు. కంప్యూటర్ సైన్స్ వచ్చు. కంప్యూటర్ ఏమెవరో టాపర్ అయి ఉంటది. పాప నేను బీకామ్ చదివినా, ఇక్కడ చాలా ఇంజనీరింగ్ ఉంది. ఒక్క లెటర్ల సెమిస్టర్ మొత్తం రాసేసినావు. అవి ఏవో జీరోస్ వన్స్ 1 4 3 ట్రాన్స్ఫార్మర్స్ అయ్యి బాబా. ఇంజనీర్ వేరియన్స్ డీవియేషన్. కంగ్రాచులేషన్స్, 10 out of 10 అయితే ఇస్తా నేను స్కోర్. సూపర్. థ్యాంక్ యూ విజయ్, థ్యాంక్ యూ ప్రియాంక, అండ్ థ్యాంక్ యూ హాలీవుడ్, థ్యాంక్ యూ గర్ల్స్. ఇంకా ఇంకా ఇప్పుడు రాసిన 1000 లెటర్లు చదవాలంటే మన ఈవెంట్ సరిపోదు. స్పెషల్ లెటర్ నువ్వు రాసావా? నేను రాసానా అంటే ఇక్కడ ఉన్న ప్రతి ఒక్క అమ్మాయి గుండె చప్పుడు అన్నమాట, ప్రతి ఒక్కళ్ళ ఫీలింగ్స్. ఓకే ఓకే. వన్ మోర్ స్పెషల్లీ ఫర్ విజయ్ దేవరకొండ. డియర్ బేబీ, ఐఎమ్ జస్ట్ ఏ గర్ల్ టోటలీ ఇన్ లవ్ విత్ ఏ గాయ్ హూ హ్యాపెన్స్ టు హ్యావ్ ద బెస్ట్ యాటిట్యూడ్ ఎవర్. నిన్ను చూసిన ప్రతి క్షణం మధురమే ఈ క్షణమే అనిపిస్తుంది. చాలాసార్లు అనుకున్నా నీ మీద క్రష్ తగ్గించుకుందామని, బట్ ఏం చేస్తాం, ఈ మనసు మాటే వినదుగా. నిన్ను ఒక్కసారి మీట్ అయితే చాలు, ఇంకేం కావాలి అనిపిస్తుంది. ఏ మంత్రం వేసావో కానీ ఐ జస్ట్ కాంట్ కీప్ మై ఐస్ అవే ఆఫ్ యూ. చాలా చెప్పాలనిపిస్తుంది కానీ ఏం చెప్పాలో తెలియడం లేదు. ఆ నింగినే నా లేఖగా మారుస్తున్న చందమామవో. ఈ లెటర్కి ఎండ్ ఉందేమో కానీ నా ప్రేమకి మాత్రం లేదు. విత్ లాట్స్ ఆఫ్ లవ్, యువర్ బేబీ మవ్యా ఏ. థ్యాంక్ యూ సో మచ్. ఎస్, అండ్ బ్లాక్ బస్టర్ రైడ్లో నెక్స్ట్ స్టేజ్ మీద మనతో పాటు జాయిన్ అవ్వబోతున్నారు మ్యాన్ బిహైండ్ టాక్సీ వాళ్ళ రాహుల్ గారు. సో ప్లీజ్ వెల్కమ్ ఆన్ టు ది స్టేజ్. ఐ థింక్ చాలా మాట్లాడాల్సింది ఉంది అనుకుంటా మీరు అబౌట్ టాక్సీ వాళ్ళ. 2 ఇయర్స్ బ్యాక్ నుంచి స్టార్ట్ చేస్తే రేపు మార్నింగ్ వరకు ఇక్కడే ఉంటారు అందరూ. సో ఓవరాల్ జర్నీ ఆఫ్ టాక్సీ వాళ్ళ. ఫస్ట్ ఆఫ్ ఆల్ హాయ్ ఆల్, గుడ్ ఈవినింగ్, ఎలా ఉన్నారు? యాక్చువల్లీ ఈరోజు మార్నింగ్ 8 o'clock హైదరాబాద్ నుంచి స్టార్ట్ అయ్యాం నేను మా టీం అందరం కార్లు వేసుకొని. వచ్చేసరికి ఈవినింగ్ 6 PM అయింది. అనుకున్నాం ఎందుకు ఇంత దూరం పెట్టారు, ఇంత బంపీ రైడ్, మా ట్యాక్సీ వాళ్ళలానే ఉంది జర్నీ అనుకున్నాం అనమాట. చాలా అదేమి కానీ ఒక్కసారి ఇక్కడ గేట్లోకి ఎంటర్ అవ్వగానే అక్కడ దాకా వైబ్రేషన్స్ వచ్చాయి. సచ్ ఎనర్జీ, గెస్ట్ రూమ్లో ఉంటే బిల్డింగ్స్ కదులుతున్నాయి. మీ ఎనర్జీ ఇస్ ఫెంటాస్టిక్, సీరియస్లీ. లైక్ అండ్ అదే కాదు, మీ ఆర్గనైజేషన్, మీ ఏవీస్ కానీ, సెటప్ కానీ, ఆడియో కానీ, వీడియోస్ అండ్ ఫెంటాస్టిక్. అండ్ మీరు ఫస్ట్ క్రూ గురించి ఒక ఏవీ వేసినప్పుడు యూ స్టార్టెడ్ విత్ థామస్ అల్వా ఎడిసన్, సచ్ ఎ డీటెయిల్. అంటే మీ కాలేజ్కున్న క్లారిటీ, లేదంటే మీకున్న ఒక ఆ ఉన్నతమైన భావాన్ని తెలుపుతుంది. థ్యాంక్ యూ సో మచ్ ఫర్ రెస్పెక్టింగ్ అస్. థ్యాంక్ యూ సో మచ్ ఫర్ ఇన్వైటింగ్ దిస్ ఈవినింగ్. థ్యాంక్ యూ. అండ్ ట్యాక్సీ వాలా రైడ్ గురించి చెప్పాలంటే 2016 స్టార్ట్ అయిందండి. 2016 నేను నా రైటర్ కలిసి ఈ స్టోరీ రాసుకున్నాం. అప్పటి నుంచి నరేషన్స్ చాలామందికి ఇస్తూ వచ్చింది. చాలామంది హీరోస్కి చెప్పాము, కొంతమంది కథ వింటూ నిద్రపోయారు. బట్ ఆ కథ అటు ఇటు తిరిగి ఫైనల్గా వచ్చి GA2 పిక్చర్స్ అండ్ UV క్రియేషన్స్ లాంటి పెద్ద సంస్థల్లో, అల్లు అరవింద్ లాంటి పెద్దవాళ్ళ చేతుల్లో, అండ్ ఫైనల్లీ విజయ్ దేవరకొండ లాంటి హార్ట్ త్రో మాకు ట్యాక్సీ వాలాగా దొరకడం, వీఆర్ రియలీ ట్యాక్సీ వాలా ఈజ్ అ వెరీ వెరీ లక్కీ థింగ్ హ్యాపెన్. సో ఫైనల్లీ ఈరోజు
ఇంత ఎంజాయ్మెంట్ మేము సక్సెస్ని ఎంజాయ్ చేస్తున్నామంటే సీరియస్లీ మాకు ప్రొడ్యూసర్స్ సినిమా ఇస్తారు, హీరో సినిమా ఇస్తారు, బట్ సక్సెస్ మాత్రం మీరిచ్చింది. థ్యాంక్ యూ సో మచ్ పైరసీ అయ్యి బయటికి వచ్చి అయినా కూడా సినిమాని థియేటర్స్లో మీరు ఇంత బాగా చూసి ఒక బ్లాక్ బస్టర్ అందించి ఈరోజు ఈ సక్సెస్ మీట్ని మేము ఇంతగా ఎంజాయ్ చేసేలా చేస్తున్నారు. రియల్లీ రియల్లీ హ్యాట్స్ ఆఫ్ టు యూ. థ్యాంక్ యూ సో మచ్. అండ్ యా మీ రౌడీని ట్యాక్సీ వాళ్ళని చేసింది నేనే. సో బిఫోర్ క్లోజింగ్ ఇట్ ఐ జస్ట్ వాంట్ టు టెల్ టూ థింగ్స్. లైక్ నేను ఎప్పుడూ ఏ ఈవెంట్లోనూ నేను విజయ్ గురించి ఎప్పుడు మాట్లాడలేదు. ఐ నెవర్ నాకు ఎందుకంటే ప్రైజింగ్ అదంతా నచ్చదు, ఐఎమ్ నాట్ కంఫర్టబుల్. బట్ విజయ్ గురించి 2016లో ఈ సినిమా స్టార్ట్ అయినప్పుడు అప్పుడు జస్ట్ పెళ్లి చూపులు అయిపోయింది. పెళ్లి చూపులు అయిపోయి మేము స్కెడ్యూల్ స్టార్ట్ చేసి షూటింగ్ చేస్తున్నప్పుడు విజయ్ అంతగా పట్టించుకునేవాళ్ళు కాదు. మేమంటే రోడ్డు మీద ట్రాఫిక్ సిగ్నల్లో విజయ్ అటు ఇటు పరిగెడుతూ కూడా షూట్ చేసేవాడు. అప్పుడు పెద్ద ప్రాబ్లం ఏం రాలేదు. అక్కడ నుంచి అర్జున్ రెడ్డి, గీతా గోవిందం, మీకు తెలియంది కాదు తన జర్నీ. అంటే విజయ్ని చాలా దగ్గర నుంచి వి అబ్జర్వ్డ్ ఎ ఫెనామెనా కాల్డ్ విజయ్ దేవరకొండ, ఎ హిస్టరీ కాల్డ్ విజయ్ దేవరకొండ. విజయ్, యు ఆర్ సచ్ అన్ ఇన్స్పిరేషన్ నాట్ జస్ట్ ద యూత్, ఈవెన్ టు మీ అండ్ టు మై టీమ్. థ్యాంక్ యూ సో మచ్ ఫర్ యువర్ కోఆపరేషన్. హోప్ యు ఆల్ లవ్ ట్యాక్సీ వాలా. థ్యాంక్ యూ సో మచ్. అండ్ ఎస్పెషలీ ఇక్కడ అనదర్ సెకండ్ పాయింట్ ఈస్ లైక్ అందరూ టెక్నీషియన్స్ గురించి మాట్లాడుతున్నారు, అందరూ స్టేజ్ మీదకి వస్తున్నారు, బట్ ఈ సినిమాకి అందరికన్నా ఎక్కువగా కష్టపడిన వాళ్ళు చాలా, అంటే వెనక ఉండి నడిపించేవాళ్ళు, ద షోల్డర్స్ అండ్ పిల్లర్స్ ఆఫ్ దిస్ ఫిలిం, ద డైరెక్షన్ డిపార్ట్మెంట్. థ్యాంక్ యూ సో మచ్ గైస్. మై చీఫ్ అసోసియేట్ కేశవ్, థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ. రాహుల్ గారు, ఒకే ఒక్క క్వశ్చన్. రియల్ స్టోరీని బేస్ చేసుకుని తీసిన మూవీ ట్యాక్సీ వాలా కదా, సో ఆ కార్లో మీరు ఎప్పుడైనా ఎక్కారా? No, it actually it's not real story, it's a pure work of fiction. I heard somewhere it's a real story backdrop ani. No, it's not real. Mottam ide kada ite. Yeah, idantha nadina writer di. Okay, once again congratulations sir. Thank you so much. Thank you. Maadi jilla Maadeluru ee Bhimaram multiplex lo Geetha multiplex itlo chaala saarlu meela okadiga student la cinemalu chustunna vyaktini. హలో భీమవరం, ఈ ఎనర్జీకి, రెండేళ్ళు పడ్డ మేము కష్టానికి ఇప్పుడు అనుభవిస్తున్న సక్సెస్, ఈరోజు ఈ సక్సెస్ మీట్లో మీ ఎనర్జీ మా ఉత్సాహాన్ని రెట్టింపు చేస్తుంది. సచ్ ఏ లవ్లీ వెదర్. ఐఎమ్ వెరీ థ్యాంక్ఫుల్ టు శ్రీ విష్ణు ఎడ్యుకేషనల్ సొసైటీ. ఇక్కడ అందరికీ, అధ్యాపకులకి, స్టూడెంట్స్కి, అందరికీ కూడా మా టీం తరఫున స్పెషల్ థ్యాంక్స్ తెలుపుకుంటున్నాను. అలాగే ఈ సినిమా రిలీజ్ ముందు వరకు నాకు సినిమా అంటే ప్రైవసీగా చూస్తారని తెలుసు, కానీ పైరసీలో చూస్తారని తెలీదు. కానీ ఈ సినిమా ఎంటైర్ ఫిల్మ్ 3 నెలల ముందే దురదృష్టవశాత్తు పైరసీ కాబడింది. అప్పటి నుంచి నేను, మా క్యాప్టెన్ ఆఫ్ ద షిప్ రాహుల్ అండ్ టీమ్ ఎన్ని కష్టాలు పడ్డామో మాకే తెలుసు. చాలామంది స్టూడెంట్సు, వివిధ ప్రొఫెషన్స్లో ఉన్నవారు సెల్ఫోన్లోను ఆటలోనూ చూసేవాళ్ళు. అప్పుడు నాకు భయం వేసేది, అందరూ సెల్ఫోన్లో చూసేస్తే ఇంకెవరు సినిమాకి వచ్చి థియేటర్కి వచ్చి చూస్తారు అని చెప్పి. అప్పుడు మా రౌడీ స్టార్ విజయ్ దేవరకొండ ఫంక్షన్లో విజ్ఞప్తి చేశారు, నా కోసం ఈ సినిమా థియేటర్లో నింపండి అని. అంతే, తెలుగు చలనచిత్ర పరిశ్రమలో ఎప్పుడూ లేని విధంగా ఫస్ట్ డే రోజు ఒక స్టార్ ఫిల్మ్ బ్రేక్ ఏవన్ అయిందంటే అది మీది, ఈ సక్సెస్ మీది. అలాగే ఈ సినిమాలో జేక్స్ అద్భుతమైన మ్యూజిక్ ఇచ్చారు. ఈ సినిమా అంతా అయిపోయింది, చచ్చిపోయింది అనుకున్నప్పుడు మాట వినదుగా సిద్ శ్రీరామ్ పాడిన మాట వినద పాటతో ఓ కొత్త ఊపిరి వచ్చింది. అలాగే సుజిత్ కలర్ఫుల్ డార్క్ థ్రిల్లర్గా ఈ సినిమాను రూపొందించాడు. సినిమా అంతా చీకట్లో ఉన్నా కలర్ఫుల్గా ఉంటుంది సుజిత్ డిఓపికి. అలాగే ఈ సినిమాకి కొత్తగా వస్తున్న రైటర్ సాయి అద్భుతమైన కథను అందించాడు, అతని రచనాపటిత్వానికి కూడా హ్యాట్స్ ఆఫ్. అలాగే శ్రీజిత్ మంచి ఎడిటింగ్ అందించి చాలా షార్ప్గా, స్లిక్ అండ్ స్టైలిష్గా ఈ సినిమాని తీర్చిదిద్దాడు.
అలాగే ఈ చిత్రంలో హాలీవుడ్ పేరుతో ఇంట్రడ్యూస్ అయిన విష్ణు సూపర్ కామెడీ అందించాడు. తనకి, అలాగే రవివర్మ ఇతర తారాగణానికి, తెలుగు అమ్మాయి ప్రియాంకకి, హిందీ అమ్మాయి మాళవికకి, అందరికీ కాదు మళ్ళు అమ్మాయి మాళవికకి అందరికీ కూడా నా కృతజ్ఞతలు. ఇకపోతే దర్శకుడు రాహుల్ ఈ చిత్రాన్ని ఒక అనుభవజ్ఞ దర్శకుడిలాగా ఎన్నో కష్ట నష్టాలకు ఓర్చి తన పట్టునదలంతా చూపించి ఒక సైఫై ఫిల్మ్ని మనకు అందించాడు. అతనికి కూడా నా ప్రత్యేక కృతజ్ఞతలు. అలాగే నన్ను ఇన్ని విధాలుగా ఎంకరేజ్ చేస్తున్న అల్లు అరవింద్ గారికి, నా మిత్రులు బన్నీవాసు మారుతి వంశీలకు కూడా ప్రత్యేక కృతజ్ఞతలు. ఇక మన రౌడీ స్టార్ విజయ్ దేవరకొండ గురించి నేను కొన్ని మాటలు మాట్లాడతాను. ఒక ప్రొడ్యూసర్ ఫేమస్ అవ్వాలంటే అతనికి హిట్స్ కావాలి. ఒక డైరెక్టర్ సినిమాని రిచ్గా చూపించాలంటే సెట్స్ కావాలి. కానీ ట్యాక్సీ వాలా లాంటి సినిమాని యాక్సెప్ట్ చేయాలంటే ఒక హీరోకి గట్స్ కావాలి. అలాంటి గట్స్ ఉన్న స్టార్ విజయ్ దేవరకొండ. ఎందుకంటే ఒక ఫైట్లో ఉండాలనో తన స్టార్ ఇమేజ్, పెళ్లి చూపుల తర్వాత ఒక స్టార్ అయ్యాడు, అర్జున్ రెడ్డితో ఒక సూపర్ స్టార్ అయ్యాడు. అలాంటప్పుడు కూడా తన ఇమేజ్కి తగ్గట్టుగా ఒక కథను మార్చాలనో, ఒక సన్నివేశాన్ని మార్చాలనో ఒక సలహా కానీ సూచన కానీ ఇవ్వలేదు. ఎందుకంటే కథను నమ్మే స్టార్ విజయ్ దేవరకొండ. కథను నమ్మేవాళ్ళు, అమ్మని నమ్మిన వాళ్ళు ఎప్పుడూ మోసపోరు. వాళ్ళు ఎప్పటికైనా టాప్లో ఉంటారు. ఇదంతా ఎందుకు చెప్తున్నానంటే, తెలుగు చిత్ర సినిమ గురించి చాలామంది చాలా విమర్శలు చేస్తుంటారు, కొత్త కథలు రావు, కొత్త కథలు తీయట్లేదు, స్టార్స్ కొత్త కథలు యాక్సెప్ట్ చేయట్లేదు అని. ప్రపంచ ప్రఖ్యాతిగాంచిన బాహుబలిలో ఒక డైలాగ్ ఉంది, మహేష్మతి ఊపిరి పీల్చుకో, బాహుబలి తిరిగి వచ్చాడు అని. సో నేను చెప్పబోతున్నాను, తెలుగు సినిమా ఫ్యూచర్ ఊపిరి తీర్చుకో, మనం విజయ్ దేవరకొండ మనకు ఉన్నాడు. ఎందుకంటే తన లాంటి వ్యక్తులు వివిధ జోనర్లలో వివిధ రకాలమైన సబ్జెక్టులు చేయడం వల్ల ఒక రాహుల్ లాంటి అత్యున్నతంగా ఆలోచించే దర్శకుడు వచ్చాడు, ఒక కొత్త కథతో ఇంట్రడ్యూస్ అవ్వాలనుకున్న ఎస్కేఎల్ లాంటి ఒక ప్రొడ్యూసర్ వచ్చాడు, ఒక విష్ణు, ఒక ప్రియాంక, ఇంతమంది కొత్త వాళ్ళకి ఈ అవకాశం వచ్చింది. పైరసీ అయిపోయింది, ఇక సినిమా భవిష్యత్తు ఏంటి అని బాధపడుతున్న ఇన్వెస్టర్లకు బయ్యర్లకు కూడా తన బాక్సాఫీస్ చరిష్మాతో ఫస్ట్ రోజు బ్రేక్ ఈవెన్ చేసి విజయ్ దేవరకొండ కింగ్ ఆఫ్ ద హిల్, బాక్స్ ఆఫ్ ద హిల్ అని చెప్పి నిరూపించాడు. థ్యాంక్ యూ. ఇలాగే విజయ్ దేవరకొండ గారు మరెన్నో విజయవంతమైన చిత్రాలు చేయాలి, కొత్త కొత్త సినిమాలు చేయాలి. ఆయన తెలుగు చిత్ర సినిమాలో, తెలుగు చరిత్ర తెలుగే కాదు సౌత్ ఇండస్ట్రీ, భారత చలనచిత్ర చరిత్రలోనే అత్యున్నత స్థాయికి వెళ్ళాలని చెప్పి కోరుకుంటూ, థ్యాంక్ యూ విజయ్ దేవరకొండ గారు, అండ్ థ్యాంక్ యూ ఆల్. ఓకే, సో ఇన్వైట్ చేసేద్దామా? ఇంకా లేట్ చేయను, ఎప్పుడెప్పుడు అని వెయిట్ చేస్తున్నారు. ఇంకా లేట్ చేస్తే నన్ను కొట్టేస్తారు. యూజువలీ బిఫోర్ ఇన్వైటింగ్ హిమ్ ఐ వాంట్ టు సే వన్ థింగ్ అండి. సో నార్మల్గా యాక్టర్స్ అందరూ కూడా ఆన్ స్క్రీన్ క్యారెక్టర్ని యాక్ట్ చేస్తూ ఉంటారు, కానీ దిస్ గై హిల్ బిహేవ్ ద క్యారెక్టర్ ఆన్ స్క్రీన్, అండ్ అందుకనే మనకి రోజు రోజుకి అంత నచ్చేస్తూ ఉంటారు. మనందరి ఫేవరెట్ మన ఓన్ రౌడీ అండ్ అవర్ విజయ్ దేవరకొండ, ప్లీజ్ వెల్కమ్ ఆన్ ది స్టేజ్. భీమవరం భీమవరం, ఎలా ఉన్నారండి బాబు? బాగున్నారా? ఒక్క యా బేబీ, అసలే మీ లవ్ లెటర్లు చదివేసి సగం మర్చిపోయా. తర్వాత ఎస్కేఎన్ మాస్ స్పీచ్ని మిగతా సగం మర్చిపోయా.
వాట్స్ అప్ గర్ల్స్. ఒక్క అబ్బా అక్కడ వరకు ఉన్నారా మీరు? ఏంటిది ఒక్క కొత్త కథ, ఒక్క కొత్త డైరెక్టర్, ఒక కొత్త ప్రొడ్యూసర్, రెండు పెద్ద బ్యానర్లు, కానీ మొత్తం కొత్త క్రూ, మొత్తం కొత్త కాస్ట్. ఒక సంవత్సరం పాటు సినిమా తీసాము. ఆ తర్వాత ఒక ఆరు నెలల ముందు, ఆరేడు నెలల ముందు ఒక టీజర్ రిలీజ్ చేసాము ఏప్రిల్ మేలో, కమింగ్ సూన్, ట్యాక్సీ వాలా, ఫస్ట్ గేర్ అని ఒక టీజర్ తీసిన, టీజర్ రిలీజ్ చేసిన సినిమా. ఆ తర్వాత జూన్లో ఇదేదో సీజీ తేడా కొడుతుంది అని అనిపించిన సినిమా. జూలైలో ఈ సీజీ మనకు నచ్చట్లేదు, నచ్చే వరకు చేద్దాము, ఇలాంటి నచ్చని ప్రోడక్ట్ బయట పెట్టొద్దు అని గీతా గోవింద ముందుకు తీసుకొచ్చి ఇండెఫినెట్లీ పుష్ చేసిన సినిమా. ఎప్పుడు రిలీజ్ అవుతుందో తెలియదు, సీజీ అయ్యే వరకు రిలీజ్ చేయొద్దు అని పుష్ చేసిన సినిమా. ఆగస్ట్లో పూర్తిగా 3 hours 20 minutes రా ఫుటేజ్ లీక్ అయిన సినిమా. అంటే రిలీజ్ 3 నెలల ముందు పూర్తిగా లీక్ అయిన సినిమా. ఆ తర్వాత 3 నెలల పాటు లింక్లు షేర్ చేస్తూ, ఈ సినిమా బాగాలేదు, ఈ సినిమా బోరు, ఈ సినిమా యావరేజ్, డబ్బులు సేవ్ అయినాయి, ఈ విజయగాడు షెడ్కి వెళ్ళొచ్చు, అస్సాంకి వెళ్ళొచ్చు, వీడి పని అయిపోయింది అని ఎన్నెన్ని మాటలు విన్నాను ఈ సినిమా గురించి. ఆ తర్వాత ఇన్ని విన్నాక నవంబర్ 18th రిలీజ్ అయింది బ్లాక్ బస్టర్ సినిమా. When I said I will be back, be bloody sure I will be back. అసలు ఈ సినిమాకి ఎంజాయ్ చేసినంత ఏ సినిమాకి ఎంజాయ్ చేయలేదు. అసలు సచ్చిన సినిమాతో డ్యాన్స్ ఆడించినాం థియేటర్లలో. అంటే ఇది యాక్చువల్లీ ఇంతమంది 10,000 మంది 12,000 మంది ముందు ఇది సక్సెస్ మీట్ కాదు, ఫస్ట్ ఆఫ్ ఆల్ ఇది థ్యాంక్ యూ మీట్ అనాలి. అసలు ఈ సినిమా సక్సెస్ అయిందంటే ఈ సినిమా చూడని దరిద్రాలు లేవు. స్టార్ట్ చేసినప్పటి నుంచి ప్రతి దరిద్రం చూసాము, అయినా ఈరోజు సక్సెస్ఫుల్గా రిలీజ్ చేసామంటే నా ముందు కూర్చున్న మా టీం వల్ల. ఏ ఒక్కరూ ఈ టాక్లు, ఈ సోషల్ మీడియా టాక్లు విని డిసప్పాయింట్ చేసి చేతులు ఎత్తినా ఇక్కడ వరకు రాకపోతుండే. ఎస్కే అని ఉన్నాడు అట్లనే, టెన్షన్ పడుతూ అయినా పైరసీని ఆపుతూ ఎలాగైనా ప్రమోట్ చేద్దాం, విజయ్ తొందర చేద్దాం, ఏం చేద్దాం, నీకేం కావాలి, ఇది చేద్దాం అది చేద్దాం అని ప్రొడ్యూసర్లు, యువీ ఇక్కడ లేని యువీ క్రియేషన్స్, గీతా ఆర్ట్స్, అల్లు అరవింద్ గారు అందరూ, నో వన్ గేవ్ అప్. రాహుల్ సంకృత్యాన్, ఒకసారి నేను వేరే షూట్లు ఉన్నప్పుడు నాకు ఈ మెసేజ్లు భయపడుతూ పెట్టాడు, విజయ్ ఇట్లాంటి టాక్ బయటకు వస్తుంది, వీళ్ళకి తెలియదు అది పూర్తి ప్రోడక్ట్ కాదు, తొందరగా మనం సినిమా బయట పెడదామని. ఐ నో, అంటే ఈవెన్ యాక్టర్స్ కంటే ఈ టెక్నీషియన్స్, మా ఎడిటర్ శ్రీజిత్, మా సినిమాటోగ్రాఫర్ సుజిత్ జేక్స్, మా మ్యూజిక్ డైరెక్టర్ జేక్స్, వీళ్ళు లాస్ట్ మూమెంట్ వరకు, అంటే ఇంత టాక్ బయటకు వచ్చిన ట్రైలర్ గురించి మేము కొట్టుకొని కొట్టుకొని కూడా రిలీజ్ చేసినాం, మంచి ట్రైలరే ఇవ్వాలి, వీ కుడ్ హ్యావ్ గివెన్ అప్ బట్ వీ డిడ్ంట్, టిల్ ద లాస్ట్ మూమెంట్ వీ గేవ్ వన్ కిక్ యాస్ ప్రోడక్ట్, అందుకే ఈ సినిమా సక్సెస్ అయింది. ఒకసారి మా టీంకు వేసుకోండి అబ్బా. ఎస్కే అండ్ మాస్ నిలబడు, ఒకసారి నిలబడు, చైర్ మీద నిలబడు, సోఫా మీద నిలబడేటు, వేసుకోండి మా ప్రొడ్యూసర్ ఎస్కే అండ్ మాస్. రాహుల్ సంకృతి అని మా డైరెక్టర్ వేసుకోండి, సోఫా మీద నిలబడేటు, ఎందుకు ఇంత డిసిప్లిన్డ్ ఉన్నావు, సోఫా మీద నిలబడాల్సిందే. మా హాలీవుడ్ విష్ణు ఓయ్, ఐ లవ్, ఇప్పుడు కొత్తగా లవర్ బాయ్ తయారయ్యిండు. ప్రియాంక జవల్కర్ మన తెలుగు అమ్మాయి. జేక్స్ బిజాయ్ మన మ్యూజిక్ డైరెక్టర్. శ్రీజిత్ సారంగ్ మన ఎడిటర్.
సాయి కుమార్ మన రైటర్. ఇంత టీం కష్టపడితే ఇక్కడ దాకా వచ్చింది. బట్ నేను ప్రీ రిలీజ్లో దానికంటే ముందు సడన్గా సినిమా ఇండస్ట్రీ అంతా మా సపోర్ట్కి వచ్చింది. సో టుడే ఐ నీడ్ టు టేక్ ద ఆపర్చునిటీ బన్నీ అన్న ప్రీ రిలీజ్ ఈవెంట్కి రావడం నుంచి తమిళ యాక్టర్ సూర్యన్న ట్వీట్ చేసి సపోర్ట్ చేసి, దుల్కర్ కుంజిక్క దుల్కర్ సల్మాన్ ట్వీట్ చేసి సపోర్ట్ చేసి, ప్రభాస్ అన్న ట్వీట్ చేసి భీమవరం లవ్స్ ప్రభాస్ ప్రభాస్ అన్న ట్వీట్ చేసి, చరణ్ అన్న ట్వీట్ చేసి, మా గీతా గోవిందం హీరోయిన్ రష్మిక మందన ట్వీట్లు చేసి, రాశి ఖన్నా వరుణ్ తేజ్ సాయిధరమ్ తేజ్ అసలు ఇంతమంది సినిమా ముందు వాళ్ళకి ఎవరు అంటే మా హీరో మా స్టారు వీడెవడో వాడెవడో అనుకోకుండా అసలు ఫ్రమ్ అక్రాస్ లైక్ మహేష్ సార్ ఫ్యాన్స్, పవన్ కళ్యాణ్ సార్ ఫ్యాన్స్, తారక్ భాయ్ ఫ్యాన్స్, అసలు లెఫ్ట్ రైట్ సెంటర్లు థియేటర్లు నింపేసిండ్రు. నేను ప్రీ రిలీజ్ రోజు ఒక్కటే ఒకటి అడిగిన, అండ్ నేను పర్సనల్గా థ్యాంక్స్ చెప్పాలనుకున్నది ఒకే ఒక వ్యక్తికి. నాకు అంటే చూసినాం దరిద్రాలు చిన్నప్పటి నుంచి చూస్తున్నాం, కానీ ఈ పైరసీ అనే దరిద్రం నేను నా ఒక్కడి వల్ల కాదని ప్రెస్ వాళ్ళు అడుగుతుంటే, దిస్ ఇస్ అ ఫైట్ ఐ కెనాట్ ఫైట్, ఇట్స్ నాట్ సంథింగ్ వన్ పర్సన్ కెన్ డూ, ఆడియన్స్ హ్యాస్ టు టేక్ ఓవర్, ఇది ఒక మాస్ రిజెక్షన్ జరిగితేనే చేయొచ్చు, నేనేం బీకలేను దీన్ని, ఏదైతే అది అని అంటే నేనేం చేయలేను పైరసీని, ఒక్కడిని ఏం చేస్తా. అండ్ ఐ జస్ట్ ఆస్క్డ్ యూ ఆల్ ఇన్ ప్రీ రిలీజ్ ఈవెంట్, నా కోసం థియేటర్లు నింపండి, మా టీంల ఫ్యూచర్ల కోసం థియేటర్ నింపండి, నా కోసం మా టీం కోసం కాకపోయినా మీ ఎంటర్టైన్మెంట్ కోసం థియేటర్లు నింపండి అని. అసలు మీరు నింపిన థియేటర్లకి ఇప్పుడు ఒక కొత్త కథ, ఒక కొత్త డైరెక్టర్, ఒక కొత్త ప్రొడ్యూసర్, ఒక కొత్త హీరోయిన్ కాదు, ఒక బ్లాక్ బస్టర్ డైరెక్టర్, ఒక బ్లాక్ బస్టర్ ప్రొడ్యూసర్, ఒక బ్లాక్ బస్టర్ హీరోయిన్, ఒక బ్లాక్ బస్టర్ సినిమాటోగ్రాఫర్ మ్యూజిక్ డైరెక్టర్, యా యర్ రౌడీ ఈజ్ బ్లాక్ బస్టర్, బట్ మీ దెబ్బకి కొత్తోళ్ళు ఫ్యూచర్ అనేటోళ్ళ ఫ్యూచర్ సెట్ అయిపోయింది. So I want to say a big thank you to ikkadunna vela mandiki, video lo YouTube lo chustunna vela mandiki andarki I say a big thank you. And this truly is our success. Idi manam kalisi kottina cinema vere impossible, evvaram em cheyalekapothe meerandaru kalisi kottina cinema. So a big thank you to all of you. And I would like to say sorry to only one person. Ante vaallu cinema release chesinappudu maa team andarki sorry cheppinru. Sorry young team ani maa cinema anta leak chesinru. Kaani I would like to say sorry to all the pirates. Inni middle fingerlu meeku choopichina bhaiya sorry. Asalu debbaki inni middle, I didn't mean it truly bro. నో అఫెన్స్ అంటే ఏదో అన్నా కానీ చిన్న చిన్న పిల్లలు కూడా వచ్చి విజయన్న మిడిల్ ఫింగర్ చూపించినామా పైరసీ వాళ్ళకి, అసలు థియేటర్లోనే చూడాలి సినిమా. సో ఐ మై అపాలజీస్ అండ్ కండోలెన్సెస్ టు ఆల్ దీస్ రాకర్స్ రూలర్స్ movie.com.in.puk. సారీ బ్రో, డోంట్ ఫక్ విత్ దస్ నో. సో అండ్ నేను వెళ్ళే ముందు మా మమ్మీ ఊరికే టెక్స్ట్ చేస్తుండే అక్కడ కూర్చున్నప్పుడు, ఇది కొత్తగా ఇది ఎక్కడ లైవ్ వస్తుందా ఎస్కేన్, మా మమ్మీకి ఎట్లా తెలుసు. ఓకే, సో మా మమ్మీ ఏమంటుందంటే, టెల్ ఆల్ ద గర్ల్స్ ఆఫ్ శ్రీ విష్ణు ఐ లవ్ యూ, ఆఫ్ విష్ణు ఐ లవ్ యూ. సో మా మమ్మీ వైపు నాకు పెట్టి మా అసిస్టెంట్లకి ముగ్గురికి పెట్టి, టెల్ విజయ్ టు టెల్ దిస్ అండ్ ఆల్.
సో ఫ్రమ్ మై మమ్, మమ్మీ ఫియర్ వాచింగ్ నేను చెప్తున్నా చూడు వింటున్నాను ఈ మాట, ఫ్రమ్ మై మమ్ అ బిగ్ లవ్ యూ టు ఆల్ ఆఫ్ యూ. ఐ వాంట్ మై టీమ్ టు కమ్ ఆన్ స్టేజ్ వన్స్, ఒకసారి అందరు స్టేజ్ మీదకి వచ్చేయండి.